এসে ডাকুছ মো নাম ধরি বাবু গো মো নাম ধরি কামাত্রে ডাকুছে মাই গো মু কুঞ্জ বিহারি গো কুঞ্জ বিহারি কুঞ্জ বিহারি যে সে সুখ ছাড়ি বাবু গো সে সুখ ছাড়ি সে সুখ ছাড়ি নানা রাধে গো আগ মোর নাম ঘন শ্যাম ঘন যে আকাশ চিহ্ন বাবু গো খুঁজি যা স্বর্গ ভুবন খুঁজি যা স্বর্গ ভুবন নানা রাধে গো মোর শিখর সচমা কলা ভ্রমর বর নিশ্চয় চম্বিবি পুষ্পক তোর গো পুষ্পক তোর ছিছিরে বাড়ি পুরানিয়া লগা খুঁজি যা পদ্ম বনর খুঁজি যা পদ্ম বনর খুঁজি যা পদ্ম বনর সখা ও পদ্ম বনকে যা বলছেন মাই ঘরে যে জাতি তো বনতে আছে যে ফুল তো পতর গুটে নেই নগাছে মরুভূমি এন্দা চন্দা হইছে আর কেনে ফুল আছে যে জীব সখা হ্যাঁ? তো মাই ঘরকে কহ এটা হচ্ছে গোটে পদ্ম বন বেশ বেশ তোমারই পদ্ম মানে যেন ফুলটা ফুটিছে এই, তোমার হে ফুলের কহরার লাগি হে ফুলের বাসনার লাগি হে ফুলের মহকর লাগি ই রসিয়া পিলা ই ভমর পিলা ই ভেড়িয়া পিলা তোমার গোটা ফুল কে চুম্বার লাগি দৌড়ি দৌড়ি করি বলে আইছে গোপাপুরার বলা গন শুনি শুনি বলি ইমা রাধিকা বইলে কাহিরি চর আর পর ঘরে পশুনি সারাত্রর ভিড়মন বাক্য কহু তু কেতে ভিড়মন বাক্য কহু তু কেতে পুরণকু ভয় নাই তোর চিতে পলা যা মোহন হই আর জানিলে ননন্দ মোর দেবে অপবাদ ইমা জানিলে ননন্দ মোর দেবে অপবাদ মোর ননন্দ হেমত সঙ্গতরে চন্তি সই সখা কা বলি করে কহুছন কেন চোর মাকড় আসিকি আমার বাড় দুয়ারে রড়ু ছন বলছি হ্যাঁ হ্যাঁ আগো শ্রীকৃষ্ণ বলন্তি চরণ হই আর নন্দ যশোদাঙ্কর তনয় মোহে আগো ননন্দকে ভয় ন কর মনে আর নিদ্রা ঘটি গছে তিনি ভুবনে গোপনর নারী যেতে আর দুতিকে ছাড়ি না সর্বে অচেতন রাধিকে গো রাধিকে সত কীট পতঙ্গ সহিত গো রাধিকে না গো মামু মা একলাটা ভেকলা গো আমার ননিকে নাই উঠালে নাই হয়ে ন এ ননি হে উঠ তারে এ ননি এ উঠা তাল শুই পড়িছে কাঙ্গ তোমার নিনি শুই পড়িছে হ্যালো বউ ওয়া কা হেলা বলুছ কা হেলা বলুছ হ্যাঁ হ্যাঁ ঘর বুড়ি আঠে পেন হয়ে গলা ন কা হেলা যে মা এতে নিশারাতে কে গুটে আসিছন হ্যাঁ ଆଉ ଆମର ବାରଦାରେ ମାଇ ମାଇ ବୋଲି ଡାକୁଛନ୍ সত্যা କି ଆଞ୍ଜେ ଯତ ତାକର ନାଗା ଟିକେ ପଚାରି ଆସିବ নাগা পচরা আমি ହଏ ହଏ আগো মামু কানে গো ননি মতে টিকে ডর লাগছে চলো গজিমা কিছু না গো মা কে লুমি যাব কানে কে তোর গাইস সানালা চেনা গো বাবু হ্যাঁ তুমি কাহি আসিছ বলুছ কাই আই তোর মামু ঘর কে কহি দিয়া সখা কেনটা তোমার মামু ঘর গো আমার চলো না মামু তোমার চন্দ্র সেনা মামু তো জিপ চাবি হে মরি গলা ন গিট চাবি গিরি মোলা জিপ চাবি হে করে মরি গলা যদি মোর মামু মরি গেলে চুড়ি সে কিন্তু পিঁধিছ মুই কালা দেন পিনতি মাই ঘরে কেনা পিছন সে তোমার মামুকে ডাকি দেখো তো ডাকমি দেখব কে জানে পারে সকাল বুয়াকে ডাকমু যে না গো বাবু হ্যাঁ হ্যাঁ তোমার না গাঁটকে কহ আমার না হ্যাঁ মামু নানি জানবা না জানবা মোর না হচ্ছে ত্রিনাথ কলেজ মোর গাঁ হচ্ছে ছেলবাহাল আর মোর না হচ্ছে চরণ বাগ মোর গাঁ হচ্ছে বিষ্ণু মুন্ডা
ଆଗ ହେନ୍ତା ନା ଗୁଟେ ଥିସି କାଏ ଓ ବସ ଅରିଜିନାଲ ପଚରୁଛ କାଁ ହେ ହେ ନନ୍ଦ ଯଶୋଦାଙ୍କର ପୁତ୍ର କୃଷ୍ଣଚନ୍ଦ୍ର। ଆରେ ମୋর না হচ্ছে 14-15 ତୁମର ନା 14-15 বাবু আইছে গোপপুর আর মুই আইছে খপরপুর এবার তুমি খবর উপর আইছ যে নেলে বউ ওয়া তাকর না পরে কৃষ্ণচন্দ্র আর গুটে তাকর সঙ্গে আইছন যে 14-15 বলুছন ননিল ও ওয়া নিজে কৃষ্ণ আছিছন হ্যাঁ হ্যাঁ শ্রীকৃষ্ণ ভগবান আসিছন হ্যাঁ ননি ও এতে নিসারতি কৃষ্ণ কাহি আসবে যদি বি কৃষ্ণ আসিছন হ্যাঁ আমি কথাটি পচরামা হ্যাঁ আমার কথার উত্তর দেই পালে প্রকৃতরে কৃষ্ণ বলি করে চিহ্নি পারমা পচর তো যে না গো বাবু হ্যাঁ হ্যাঁ মোর বহুত তুমকে কথাটা পচরামি বলুছন রবি অবিশ্বাস কলা বলে পচর আর নি আর হ্যাঁ যদি বি কই দেব বে হ্যাঁ হ্যাঁ যদি অবিশ্বাস কল বলে পচর। ও চিন্তা ছাড়ো ননিল ও ওয়া বাবু কৃষ্ণ বলে হ্যাঁ ননি ও ওয়া কৃষ্ণ ভগবান জুড়ে মা হ্যাঁ গুটে যশোদা হ্যাঁ আর গুটে দেবকী হ্যাঁ হ্যাঁ ননি ওয়া প্রভাত যজ্ঞ হইতেছি হ্যাঁ সে যজ্ঞ ঠানে দেবকী আর যশোদা ঘিচাটনা ঝগড়া লাগিছ হ্যাঁ যে দেবকী বলছে কৃষ্ণ মোর ছুয়া যশোদা বলছে কৃষ্ণ মোর ছুয়া হ্যাঁ সে যজ্ঞ ঠানে যেতে লোক থিসন হ্যাঁ তাকর ঝগড়া কে পটে নে পারন হ্যাঁ ননি ও ওয়া কি সময়তে সে জায়গা নিকে নারদ পৌঁছে আইছন হুম নারদ কা বলুছন জানিছ কা বলুছন নারদ বলে গালি ঝগড়া নাই হেব কল কল হ্যাঁ নারদ বলে গালি ঝগড়া নাই হেব কল কল হ্যাঁ সূত্রবাত্রে পটি গলে ই কথাটা ভল হ্যাঁ দেবকী বলে ভুদ মাসর অষ্টমী দিন রাতে কৃষ্ণ কামি জন্ম করছে দুলকি উঠলা ছাতি সেতকি বেলকে জন্মে কৃষ্ণ কলা কুয়া কুয়া ননি ওয়া সেতকি বেলকে জন্মে কৃষ্ণ কলা কুয়া কুয়া গোপুর কে নেলা বেলকে দেখিছে মোর বুয়া হ্যাঁ ঝিওর সাক্ষী বাপ হেবাটা ই কথা নেই ভিড়ে दूसरा के देखिछन के बोले माँ पत्रे दे माँ थोरे हाँ देवकी बोले मोर बुआ तो निजे छन देखी नारद बोले तुम्हार घर के भेने होए सखी हाँ। अलगा के देखिछन बोले कह जे सेटा सखी हेबा आ तुम्हार घर के भेबी सखी नहीं होए तने वाह देवकी कट्टी गले हाँ जसोदा के पत्रा हला हाँ जसोदा को चाही नारद कहि कृष्ण जन्मिबा बेला रे हाँ निजे जुगमया कृष्ण चंद्रना भिकु कले छेदनी जे ताकु पचार मो संगते आसी छंती आय 7-8 वर्ष हेउथबा बेले पिलांक मेलरे रही सुदाम सुबल मघुजे मंगल संगे चराईछि गाई हाँ एते साक्षी मोहर मु जाई आनिछि ताहाकु जे के ताहाकु पचरा बोले हाँ। ननिला वाह केहे भी विश्वास न कले हाँ ननी हाँ तकर माल पे चिन्ह न परछ जे कृष्ण इटा हमर छा बोली करी हाँ त हमर घर के निसाराते आसी छन आमे केनता करी चिन्ह परमा जे इटा हमर भंजा बोली करी हाँ। आमे कथाटे पचरामा हाँ। हमर कथार उत्तर दे पाले प्रकृति में कृष्ण बोली करी चिन्ह परमा हाँ हाँ ननी लो वाह बाबू कृष्ण बोले हाँ ननी हाँ द्वापर जुगरे कृष्ण भगवान कालंद्री हदके पद्म फूल तुली जाइथिले ननी हाँ और से जगह बाबू के काली सर्प चाबी देथिला हाँ आज से काली सर्प बाबत रे बाबू के केतेटा कथा पचरामा हाँ केनता कृष्ण जे जना पड़ी जबा हाँ ननी वाह आगो मोहन कह मते काली दलन आगो मोहन कह मते काली दलन पूर्वा कालरे हरि कि दुछ तिल करी पूर्वा कालरे हरि कि दुछ तिल करी द्वापर जुगारे सर्पतंकु घंचिला पुण आगो मोहन कह मते काली दलन ननिलो वाह पूर्व काल रे बाबू का दस करथिले हाँ
जे द्वापर जुगरे बाबू के काली सर्प चाबी थिला जे कहि देबे হ্যাঁ হ্যাঁ आके कणा हेचे जानिछ কার আছে पूर्वे तार बासस्थान काहे थिला मोहन पूर्वे तार बासस्थान काहे थिला मोहन मूर्ख अध गीत कले रचन आगो मोहन कहमते काली दलन ननीरा বাবা पूर्व काल रे से काली सर्प जागे केन थिला जे कहि देबे হ্যাঁ अरे टकेन पुराण रे अच्छे पचरे आसो तो যে নাগা বাবু হ্যাঁ হ্যাঁ মোর বউ যা পত্রাল সব কই পারবা কাই বলছে যে এটা কহলে ঘরকে নেব আমার মন কবাটটা খুলব পয়লা কত পয়লা কহতলি সখা পহলা যেটা পত্রজন কহি দাবকে পড়বা ওই विश्वास करबे সত কথা রে चिन्हबे हमको সত কথা হ্যাঁ हाँ तो माई घरे का बोलछन का बोले तुम्हें पूर्व रे काहे दोष करिथिले जे तुमको द्वापर जुगरे काली सर्पधंसी थिला बोली कर कहछन तमे पूर्व रे केन काम करिथिला जे द्वापर जुगे कृष्ण भगवान को काली सर्प ভনসি থিলা धंसी थिला बाबू বলে চাবি দিছিলা हाँ हाँ ठीक আছে बोलो सुनो था बोलो আরে গুলা গুলা आगो सीतंको हराई सर घुरण गो माई आकुले रोदन कोले आगो सीतंको हराई सर घुरण गो माई आकुले रोदन कोले बाबू जेते बेले रोदन करूछन आर खोजी खोजी कर जाउछन सजनी गो हे बाटे मारकंड ऋषि भेटिले सजनी गो बाटे मारकंड ऋषि भेटिले जेतेबेले राम लक्ष्मण सीता वनवास जाइछन আচ্ছা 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 पंचवटी वन रे जेतेबेले सीता के रावण चुरे नहीं जाइछि হ্যাঁ হ্যাঁ जेतेबेले सीता के हरे दैछन হয় ई समय के जेतेबेले खोजी खोजी करे कांदी कांदी करे जाउछन হ্যাঁ बाट मारकंड ऋषि के भेटले बाबू আচ্ছা আচ্ছা तो से मारकंड ऋषि क्या बोलछन का बोले हो मारकंड कहिले हेर घुराण तमे ऋष्य मुख बन चलो बोहन आगो मारकंड कहिले हेर घुराण तमे ऋष्य मुख बन चलो बोहन आगो सुग्री संग मित्र हेबो अरे बालिका विनाशी सेतु बंध बांधी जानकी उद्धार कर रघुवीर हो जानकी उद्धार कर जानकी उद्धार कर रघुवीर हो जानकी उद्धार कर मारकंड ऋषि बोले हे प्रभु श्री राम तुम ऋष्य मुख बन के जाओ शीघ्र सहित मित्र स्थापन कर बालिका विनाश कर सेतु बंध बांध और तुम्हारे जानकी के उद्धार कर बोले तापर श्री राम केंता कले কেন্দা কলে आगो सुग्र संग तुम मित्र होइल गो से सप्तशाला को छेदिलु आर से वृक्ष रे थिला एक गोटी सर्प आगो से वृक्ष रे थिला एक गोटी सर्प सुन एबे करना डरी गो सुंदरी सुन से सर्पर स्टोरी रामचंद्र भगवान सुग्रीवंगर सहित मित्र स्थापन कले और सप्तशाला वाला सातटा ताल गछ बाबू হ্যাঁ गुटे सररे जेतबेले प्रहार करिथिले হয় से सातटा ताल गछ उड़ी जितला तो से लास्ट गछरे जेतबेले सर्प थिला হয় से सर्प का बोलुछे का बोला से सर्प कहिला हे रघुराण आर निर्दोषी लोक को दियो कषण আচ্ছা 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 आगे से सर्प कहिला हे रघुराण तुम्हें निर्दोषी लोक को दियो कषण
যে সর্পঙ্ক কহিলি মুহি আর দ্বাপর যুগরে ঋণ তোর ছুটিবু আগ দ্বাপর যুগরে ঋণ তোর ছুটিবু আর কালন্দ্রি রে থিবু রহি সর্প যাই কালন্দ্রি রে থিবু রহি কালন্দ্রি রে থিবু যাই সর্প তোহিরে কালন্দ্রি রে থিবু রহি रामचंद्र भगवान से सर्प के बेले जेत बेले सर्प कहला तुम निर्दोषी लोक को कहीं कष्ट दउछ अरे जे तुम सीता के चुरे नहीं ताहा के तुम कष्ट दियो मुई क्या दोष कली तुम निर्दोषी लोक को जेत बेले कष्ट दउछ बेले से जगह रामचंद्र भगवान कहिथिले कि द्वापर जुग रे हंता हले कालंद्री वन रे तू जाई कर थिबु से द्वापर जुग रे बाबू ताबरे का बेले आगो पद्म तली जीवी द्वापर जुगे सेठारे धनसिबु मोर पादरे मुई तते जेंता कष्ट देली तू भी हेंता मते कष्ट देबो बेले ए जुगा हेनि पारे किंतु द्वापर जुगे हेबा बेले आगो पद्म तली जीवी द्वापर जुगे सेठारे धनसिबु मोर पादरे आगो तोर विष लागिबो मते अरे भाई बलराम फुंकिण जे देबो अरे पढ़िण गाराडी मंत्र गो संगात ओए ठुले खिले गीत ओए ठुले खिले गीत गो संगात ओए ठुले खिले गीत से जगह भगवान कहले द्वापर जुगर मुझे जेत बेले कालंद्री हद के पद्म फूल तोली जीवी से जगह तुम मेरे पादरे धंसन करबू और तो ऋणटा छुटबू बोली करे कही थी अच्छा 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 हेला के पचरो हेला ହେଲା